ครับ ก็ขอสวัสดีเอฟซีของที่นี่วิถีชาวบ้าน แสงทองพารวย ค่ะ เนาะ มื้อนี้ก็เฮาก็มาตามต่อปู่ตาแฮกเนาะ คือว่าเป็นลาวพัฒนาข้ามโขง มาขอโชคขอลาภกับปู่ตาแฮกที่อยู่นาอยู่ตรงนี้ ครับ หลังจากที่ผ่านมาเนาะ สามงวดที่ผ่านมาก็ถือว่า บ่หลุด เข้ามาทุกงวด บ่หลุดจักงวด บ่หลุดจักงวดเนาะ สามงวดติดๆ มานี่ ครับ ก็เลยมื้อนี้มาตามต่อเป็นงวดที่สี่ ครับผม ครับ พี่น้องเอฟซีที่เข้ารับชมหรือว่าเข้าเบิ่งก็อย่าลืมกดไลค์กดแชร์ให้กำลังใจแหน่เด้อ ผู้ที่นี่วิถีชาวบ้าน แล้วก็แสงทองพารวย ค่ะ ผู้เพิ่นหาแนวทางโชคลาภให้พี่น้องให้เอฟซีได้ลองไปเสี่ยงโชคเบิ่ง หรือว่าพิจารณาซอยกัน ไปดุลพินิจเบิ่ง บางเทื่อบางทีเป็นไปได้เนาะ เฮาก็อาศัยสิ่งศักดิ์สิทธิ์ เจ้าไฮ่เจ้านาเพิ่น หรือว่า ครับ ปู่ตาแฮกที่เพิ่นดูแลรักษาอยู่ ณ สถานที่ตรงนี้ก็ เพิ่นก็คงสิมีความเมตตาดลบันดาลโชคลาภให้พี่น้อง เกือบแตกสามตัวเนาะ เกือบสามตัวเนาะ โอ้ เกือบได้สร้างศาลใหม่แล้ว เกือบได้ศาลใหม่ แต่ก็บ่เป็นหยัง ขอเพิ่นเจ็ดงวดอยู่ นี่เข้างวดที่สี่แล้วเนาะ งวดที่สี่นี่คือ ค่ะ เป็นงวดที่สี่ ก็ให้พี่น้องเอฟซีเบิ่งแล้วก็ ตัวเฒ่าครบเนี่ยจุดธูปได้ 009 เนาะ 098 098 โอ้ย แต่มันก็มาออก พลาดทีเดียวเอง 09 095 ก็เลยว่าแต่เมื่อคืนก็จะน้อยเนาะ ค่อยเว้าให้ฟังเนาะ ครับผม ฝันเนาะ ฝันดีเนาะ ฝันก็ว่าฝันดีอยู่ เพิ่นฝันว่าได้มานี่ ครับพี่น้องครับ ค่ะ สามงวดติดครับพี่น้องครับ สามงวดติดๆ แบบตรงๆ เลยพี่น้องเนาะ เออ ก็แม่นสุดๆ นะครับพี่น้องในชั่วโมงนี้นะครับพี่น้องครับ ค่ะ แล้วเฮาไปตามต่อกับพ่อเดือน พาพี่น้องครับ ตามมาครับพี่น้องครับ ตามมาครับ ตามไปเลยค่ะ ครับ ก็ บรรยากาศก็ดีๆ นะคะพี่น้อง ลมหน้าหนาวเข้ามาแล้วเนาะ นะครับพี่น้องครับ เป็นบรรยากาศสดๆ นะครับพี่น้องครับ อยู่ที่ศาลปู่ตาแฮกนะครับพี่น้องครับ ศาลปู่ตาแฮก สามงวดติดครับพี่น้องครับ นี่คืองวดที่สี่เนาะ ครับ ก็เรามาตามต่อพี่น้องครับ งวดที่สี่นำกันนะครับพี่น้องครับ บรรยากาศทุ่งไฮ่ทุ่งนา ลมเย็นๆ ครับพี่น้องครับ เอาตามแนวทางเพื่อนบ้านนะครับพี่น้องครับ วันที่ 20 ตุลาคม 2568 นะครับพี่น้องครับ วันจันทร์เนาะ ค่ะ ตามเพื่อนบ้านตำลาวข้ามโขงนะครับพี่น้องครับ พี่น้องเข้ามาแล้วก็คนละไลค์คนละแชร์นะครับพี่น้องครับ เพื่อเป็น อิหยังล่ะ เอาปู่ขี้ลุกเลย มาหา ปู่มาหามาเตือนแล้วว่าเขาบอกแล้วนี่ อันนี้จุดธูปบอกกล่าว บอกแล้วล่ะว่ามาทำความสะอาดให้ ครับพี่น้องครับ ถือว่าปู่ตาแฮกนี่ครับ ถือว่าศักดิ์สิทธิ์ครับพี่น้องครับ ไปเฮ็ดบ่ถืกบ่ต้อง เพิ่นสิแสดงเฮ็ดให้เห็นเนาะ แสดงให้เห็นแบบเป็นโตเลยเนาะ เป็น ครับ ตัวคนเลยเนี่ย โอ้ บรรยากาศลมบ่มาครับพี่น้องครับ บ่มีลมเนาะ ปกติลมต้องหลายเนาะ ก่อนเฮาสิมานี่ก็ลมแฮงเนาะ แม่น ก่อนจะทำพิธีนะครับพี่น้องครับ แต่ว่าอยู่ข้างๆ ลมก็หลายเลยนี่ ดูเด้อพี่น้องเด้อ เอาหมากกับพลูน้อยจักหน่อยไปก่อน สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 เอ้ย เจ้าปู่เจ้าตา แม่นางธรณี เจ้าที่เจ้าทาง ภูมิไฮ่ภูมินาก็ดี ตลอดทั้งสิ่งศักดิ์สิทธิ์ ปู่ย่าตายาย ที่ปกปักรักษาอยู่ ณ สถานที่ตรงนี้ หรือว่าบริเวณนี้ก็ดี มื้อนี้ผู้ข้าเอง พ่อเดือน ก็ได้มาหาปู่ตาเจ้าตา หรือว่าปู่ย่าตายาย ที่อยู่ ณ สถานที่ตรงนี้ เพื่อจะมา ปู่ตาแฮกเนาะ ปู่ตาแฮกเนาะ ปู่ที่มีชื่อมีเสียง ปู่ที่ศักดิ์สิทธิ์นั่นล่ะ ได้มาฮอดมาถึง มาขอโชคขอลาภเด้อปู่เอ้ย คือเก่าเด้อ วันนี้มา เป็นลาวพัฒนาข้ามโขงในวันที่ 20 ตุลาคม 2568 2 ทุ่มครึ่ง ขอบารมีเจ้าปู่ตา หรือว่าปู่ตาแฮก ปู่ย่าตายาย สิ่งศักดิ์สิทธิ์ แม่นางธรณี เจ้าแม่คงคาก็ดี ภูมิไฮ่ภูมินา อยู่ ณ สถานที่ตรงนี้ก็จงดลบันดาล หรือว่าไปเบิ่งไปเหลียว ไปจับใส่ให้ลูกหลาน ให้พี่น้อง ให้เอฟซีเพิ่นได้มีโชคมีชัย ได้มีอยู่มีกิน มีใช้มีสอยนี่เด้อ ขอให้บารมีสิ่งศักดิ์สิทธิ์จงดลบันดาล รอบนี้ก็เป็นรอบที่สี่ ขอให้ปู่ พระปู่เจ้าตา หรือว่าปู่ตา ปู่เพิ่นมาแล้ว ขอให้เขาปังๆ เฮงๆ คือเก่าเด้อปู่เด้อ ขอสามโตตรงๆ อันนี้ครับ เดี๋ยวมาฮอดมาถึงก็มีถวายน้ำแดงน้ำเปล่าเด้อปู่เด้อ นี่มาจากหมากปู่บุรีก็มี ให้ปู่เดี๋ยว พี่น้องพิมพ์สาธุ สาธุเลย ปู่เด้อ สูบยาก่อนเด้อ ต่อยาให้เราเลย ให้มีเหื่อมีแฮง ให้ดีอกดีใจ ลูกหลานก็บ่ลืมบุญคุณดอก ถึงได้น้อยก็กินน้อยไว้ก่อนปู่เอ้ย เกือบได้สร้างศาลใหม่ เกือบสามตัวแตกยังวะ ขอนำปู่ งวดนี้ขอให้สามตัวเนาะ จะได้มาสร้างศาลให้ปู่ใหม่เนาะ แม่น ศาลให้ใหม่ล่ะ พังหมดแล้วนี่ เอ้ย จะได้บันดาลคือเก่าเด้อ ขอให้เขาตรงๆ คือเก่า ช่วยลูกช่วยหลาน ช่วยพี่น้องเอฟซี พี่น้องเป็นผู้ที่มันทุกข์ได้ยากลำบากนี่ก็มีหลายอยู่ คือเป็นบุญบันดาลช่วยเหลือ ลาภนั่นล่ะ ลมมา ทุกๆ กินเรียบร้อย ลมมาเลย มาครับพี่น้อง นี่เอานี่ไปนี่ กล้วย กล้วย กล้วยดีกว่า กล้วยไปวางเลย วางข้างๆ ก็ได้ เออ ยังเอาอยู่ โอเคครับ สาธุ สาธุ เออ เจ้าปู่เจ้าตา เจ้าปู่เจ้าย่าก็ดี บิดามารดา ปู่ย่าตายาย สิ่งศักดิ์สิทธิ์ แม่นางธรณี เจ้าไฮ่เจ้านา ภูมิไฮ่ภูมินาก็ดี ภูมิบ้านภูมิเมือง มื้อนี้เด้อ ผู้ข้าอยู่บ่เดือนนี่ จะมาขอโชคขอลาภ ขอเป็นเลขเด็ด เป็นลาวพัฒนาข้ามโขงในวันที่ 20 เจ้าปู่เอ้ย เจ้าปู่เจ้าตาก็มีความเมตตาช่วยเหลือ ให้เขาคือเก่าเด้อปู่เด้อ ขอเจ็ดงวด รอบนี้เป็นรอบที่สี่ เป็นงวดที่สี่ ก็ขอให้ปู่ หรือว่าเจ้าปู่เจ้าตา ปู่ตาแหกก็ดี อยู่ตรงสิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทางก็ดี จงดลบันดาลเปิดทางเปิดโชคลาภ เปิดการเงินการงาน พี่น้องให้เอฟซีเพิ่นได้มีอยู่มีกิน มีใช้มีสอยนี่เด้อ ขอมี ขอเสี่ยงโชคเสี่ยงทายด้วยธูปมงคลนี่ล่ะ ปู่สิให้ตัวใดก็ขอให้ฮู้ขอเห็นในธูปนี่ล่ะ ขอสามตัวตรงๆ เด้อปู่เด้อ สิได้เฮ็ดเฮือนให้ใหม่ เฮ็ดเฮือนเฮ็ดซานให้ใหม่เด้อปู่เด้อ แล้วก็ดลบันดาล สาธุ ขอให้เข้าตรงๆ คือเก่า ขอเจ็ดงวด ยังไงก็ช่วยลูกช่วยหลาน สิได้สร้างศาลให้ใหม่ พ่อเดือนว่าฝันจังได๋แน่ เพิ่นสิมาเมื่อคืนนี่ เมื่อคืนนี่เพิ่นอยากกินอันนี้แหม เพิ่นอยากกินบักส้มเกี้ยงแหม ส้มเขียวหวานเฮาน่ะแหม แต่เมื่อคืนนี่มานี่ล่ะ มานี่มาทำความสะอาดให้เพิ่นนี่ ถางต้นไม้ต้นหยังแถวๆ นี่นี่นะ ตามความฝันนี่บ่ แต่ตามความฝันเมื่อคืนนี่ ก็มีเจ้าของนาเพิ่นมานำ เจ้าของนาเพิ่นมา เพิ่นพามาเฮ็ดนะ ครับ แต่บัดนี้ว่ามาขอโชคจังซี่ล่ะ เอาธูปมงคลมานี่ล่ะ แต่ธูปมงคลน่ะมันไปอยู่ในหน่วยส้มเกี้ยงน่ะแหม ส้มเกี้ยง หน่วยส้มเขียวหวานน่ะแหม เออ พอดีเฒ่ายายนี่ก็เลยไปดึงออกมาทีแรกว่าสิวางไว้ว่าสิขอโชคขอลาภเพิ่นนั่นล่ะ ครับ แต่ว่าธูปนั้นไปอยู่ในหน่วยส้มเกี้ยง ส้มเขียวหวาน โอ้ ก็เลยถอดออกมา ก็เลยว่านั่นเด้ นั่นเด้ ว่าธูปว่า พอดีก็ว่าสิมาขอเลขนี่นี่ล่ะ สิมาขอโชคนำเพิ่นนี่ล่ะ เมื่อคืนนี่ก็เลย ครับ ก็ได้ถางป่าถางหยังแถวนี่ล่ะ ถางต้นไม้ต้นไร่ออก ว่าทำความสะอาด เจ้าของนาเพิ่นพามา ครับ เมื่อคืนนี่ก็เลยฝันเกี่ยวกับอยู่นี่เมื่อคืน เมื่อคืน โอ้ ก็เลยมื้อนี้ก็เลยว่าคันเป็นจั่งใด คันได้เอิ้นเพิ่นเตรียมกันว่าถวายเพิ่นว่า ก็บ่เป็นหยังปู่เอ้ย ขอ แต่ว่าปู่ ลูกหลานก็หลงลืม เนาะ ลูกหลานก็ลืม เพราะว่าล่ะ งวดหน้าค่อยกิน งวดหน้าสินำมาให้กินคือเก่าล่ะ ขอแต่ได้ทุกงวดนั่น แม่น งวดละน้อยละหลายก็กินไปก่อน อันใดก็ได้ผู้ละน้อยเนาะ ได้บ่หลาย ตัวนี้คือเป็นความฝันเนาะ เป็นความฝันเด้อตัวนี้ เพราะว่าเมื่อคืนนี่ล่ะฝัน เดี๋ยวเราไปรอลุ้นเลขธูปด้วยกันก่อน เลขธูปนำกันเบิ่ง ออกกันเลยพอดี ตัวแรกมาเนาะค่ะ พี่น้องค่ะ ตัวแรกน่ะสิเป็น 8 เนาะค่ะ อะไรเนาะ ตัวแรก เป็น 8 ครับ งั้นเราลุ้นตัวที่สองเนาะ ตัวที่สอง เราลุ้นกัน เลขก็งามคือเก่า โอ้ เลขงาม เลขสวยคือเก่าเนาะ ตัวใดก็ตัวนั้นล่ะ ปู่มันไปเบิ่งให้ เขาวิเคราะห์ให้แล้วล่ะ แม่น จับใส่แล้วล่ะ วันจันทร์เด้อปู่เด้อ วันจันทร์ที่ 20 นี่แหละที่ฮอดนี่ แม่น รอบ 2 ทุ่มครึ่งเนาะ พัฒนารอบ 2 ทุ่มครึ่งเด้อปู่ พุ้นล่ะ ข้ามโขงไปฝั่งลาวพุ้นล่ะ ก็สิร่วมทำบุญ เออ สมัครผลหมากรากไม้เนาะ เฮ็ดเฮือนให้อยู่ใหม่ เฮ็ดศาลให้ใหม่ เออ เฮ็ดศาลให้อยู่ใหม่ พอได้เซาฮ่มเซาแดดเซาฝน ฝนตกมาก็สิบ่ได้เปียกเนาะ ฝนตกมาก็สิบ่ได้เปียก แดดมาก็สิบ่ได้ฮ้อน เลยขอให้เห็นให้ชัดเจนในรูปในธูปเหล่มนี้เนาะ อย่าปิดอย่าบัง ให้ชัดให้เจนได้ ตัวเลขก็อย่าให้เป็นปริศนา หรือว่าอย่าให้ได้แปลเด้อ ให้ตัวใดก็ให้ตรงๆเลย ให้เห็นชัดเจน เออ มาแล้วตอนนั้น 8 8 80 เหรอ 80 จะเป็น 0 ละ โอ้ งามแฮงธูป ฝันดีบ่ ลูกบ้านมืดลงเนาะ โอ้ บ่เรื่องแล้ว ขึ้นมาครบ เนาะ เลขออกแล้ว นั่น ครับ มื้อคืนพี่น้องเอฟซีหลายท่านก็คงจะได้รับโชครับชัย บางท่านก็สิได้หรือบ่บุนี่ 09 ตรงๆเนาะ 09 แหม 09 ตรงๆเนาะ ครับ น่าจะว่า 095 ได้สามตัวตรงเนาะ แม่น ออก 509 เจอจุดธูปได้ 098 น่าสิว่า 098 เนาะ พ่อเดือนเนาะ แม่น ลง 098 เข้าสามตัวเลย โอ้ย ขนาดพ่อแม่น 3 ปีก็ยังได้สามตัวอยู่เนาะ โอ้ย คนโชคดีไปจังได๋ก็โชคดี เฮ็ดจังใดก็ได้เนาะ ครับ บ่ได้ซื้อ ดวงเฮากำลังขึ้นเนาะ ดวงกำลังมา เนาะ เบิ่ง เป็น 806 เออ ว่า 6 มันคือ โอ้ งามดี หรือ 800 มี 0 เนาะ บ่ 0 กับ 9 ล่ะผมว่า เดี๋ยวตัวเก่าอ่ะ น่าจะเป็นตัวเก่า ตัว ตัวเก่ามัน 098 เนาะ 098 ตัวนี้ 809 ตัวนี้ 809 แม่นคักๆ โอ้ เอา เป็นธูปตัวเดิม เป็นเรื่องที่ ถ้าออกมาเป็น 9 นี่แสดงว่าเป็นเรื่องที่บังเอิญ เป็นเรื่องที่อภินิหารอีหลีเนาะ พ่อเดือน ตัวเก่าเลยนะ พอมันเนาะ มื้อนั้นก็ตัวเก่า แม่น แม่น แค่สลับตำแหน่งซื่อๆเนาะ โอ้ย สลับตำแหน่งซื่อๆเนาะ แค่ว่า จังได๋ก็ 9 ครับ บ่แม่น 0 หรอก แม่นบ่ เพราะมันกลมไง โอ้ จังได๋จัง โอ้ เพิ่นแสดงอภินิหารอะไรได้ท่านพ่อเดือน แม่นอยู่แล้วเนาะ เมื่อคืนก็ฝันว่าได้มานี่ล่ะ ได้มาหาเพิ่นนี่ล่ะ ก็ได้ทำความสะอาดให้เพิ่นว่าเทที่ 9 อีหลี ว่า 9 บ่ 9 ครับ โอ้ บ่ 9 กับ 8 อ่ะ อาจจะเป็น 9 9 แล้วหลายกว่า แม่น เป็น 9 9 9 โอ้ย พี่น้อง 8 บ่แม่นดอก เออ บ่แม่น 8 ดอก ขนคิงลุกยาวๆเลยพี่น้อง 9 809 เป็นไปได้ยังไงพี่น้อง งวดมื้อวันศุกร์เนาะ วันศุกร์ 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 พ่อเดือนมาจุดก็ได้ 098 ครับพี่น้องครับ 098 แล้วหลังจากเลขออกเนาะ เลขออกแล้ว มื้อนี้นะครับ พี่น้องครับ เป็นวันเสาร์ช่วงเที่ยงๆนะครับพี่น้องครับ เรามาตามต่อนะครับพี่น้อง มาจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่ตาแหกครับพี่น้องครับ ตาแหก ได้ 809 ครับพี่น้อง เป็นเลขตัวเก่าตัวเดิมนะพี่น้องครับ โอ้ เลขตัวเก่าเลยเนาะ เป็นไปได้ยังไงครับพี่น้องครับ เป็นไปได้ยังไง ปู่ นั่น 809 อีหลี ปู่เพิ่นเฮ็ดให้เห็นแล้วเด้อพี่น้องครับ แสดงปาฏิหาริย์ให้หัวเห็นเด้อ ปู่เพิ่นเฮ็ดให้เห็น มาฮอดก็จักก็ยังเลย ขนคิงลุกเลยแหมพ่อเดือน บ่ ขนคิงลุกยาวๆเลยแหม เออ ปู่เพิ่น โอ้ เบิ่งติล่ะพ่อเดือน เพิ่นสิซอย ขนคิงลุกยาวๆเลย ฮอดเจ็ดงวดคือว่าล่ะ โอ้ ขอเพิ่นเจ็ดงวดอะปู่เอ้ย ปู่ตาแหกก็ดี สิได้เฮ็ด งวดนี้ไม่ละ ให้งาน ขนลุกซู่เลยครับพี่น้องครับ ขนลุกอีหลีเด้อพี่น้องนี่ นี่ ขนลุกซู่เลยยังว่านี่ โอ้ แปด สามตัวแน่เด้อปู่เอ้ย จักงวด ให้เข้าสามตัว เด้อปู่เด้อ เข้ามื้อวันจันทร์นี่ก็สิได้ยกให้มื้อวันจันทร์นี่ล่ะศาล แม่น ให้ได้อยู่ได้เซาเลย บ่ต้องท่าเจ็ดงวดดอก คันเข้าวันจันทร์ครับ ตัวตรงๆ นี่ก็ยกให้มื้อนั้นเลย ยกให้มื้อนั้นจั่งใด มื้อนั้นมันมื้อแลง ยามมื้อแลงออก ต้องมื้อใหม่แล้วเนาะ มันเป็นวันอังคารเนาะ เออ เป็นมื้อนั้นพอดีเลย แม่น เป็นวันที่เขายกศาลพอดีล่ะ ครับ แม่น เอา เดี๋ยวจั่งใดเดี๋ยวให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่งพี่น้องครับ เดี๋ยวรอพ่อเดือนสรุปอีกทีหนึ่งนะคะ ตัวเลขกับปู่เพิ่น ครับพี่น้องครับ เดี๋ยวให้พ่อเดือนสรุปให้เอฟซีฟังอีกครั้งหนึ่ง เชิญพ่อเดือนครับ ครับ ก็สิขอสรุปตัวเลขเนาะ มื้อนี้ก็ได้มาหาปู่ตาแฮกคือเก่า ก็สิมาขอโชคขอลาภลาวพัฒนาข้ามโขง ในวันจันทร์ที่ 20 เนาะ ตุลาคม 2568 คือจตุมงคลคือเก่าเนาะ ก็ขอปู่ก็คือได้ 0 บ่แม่น 809 ค่ะ 809 เลขธูป ผมก็เลยเขียน 806 ให้นำ ย้านเก้ามันกลับหัวลงเป็นหก เลยเขียน 806 ส่วนสองตัวเนาะ ตัดให้ก็คือ 80 ตัวนี้กับตัวนี้ แล้วก็ 89 ตัวนี้กับตัวนี้เนาะ ส่วน 09 ก็ตัวนี้กับตัวนี้ ส่วนทางนี้ก็คือ 86 ตัวนี้กับตัวนี้ กับ 06 ตัวนี้เนาะ นี่คือย้านเก้ามันกลับหัวลงเป็นหก ก็เลยเขียน 806 ให้นำตัวหนึ่ง พี่น้องเอฟซีที่เบิ่งแล้ว แคปนะคะ หรือว่ารับชมก็ใช้ดุลพินิจ หรือว่าพิจารณาเด้อ เพราะว่าที่นี่ที่ชาวบ้านแสงทองมารวยก็เฮ็ดเป็นเพียงแนวทางซื่อๆ ให้พี่น้องได้เบิ่ง แล้วก็เพื่อนำไปวิเคราะห์ เบิ่ง บ่ฮู้ว่าเลขจะออกตัวใดเนาะ ก็บ่ฮู้สามารถสิฮู้ได้ว่ามันสิออกตัวใด ผมเฮาบ่ได้สนับสนุนให้พี่น้องเล่นการพนันเนาะ เออ บ่ได้สนับสนุนให้พี่น้องเล่นการพนันนะ ค่ะ ก็คือให้ใช้ดุลพินิจ เฮาเฮ็ดเป็นแค่แนวทางเนาะ เป็นเพียงแนวทาง ค่ะ ครับ มักก็ตาม บ่มักก็เลื่อน พี่น้องนะ ผ่านไป ที่ ก็บ่เป็นหยัง พี่น้องท่านใดติดตามกันน่าสิได้ฮู้ได้เห็นเนาะ เออ ปู่นี่ศักดิ์สิทธิ์ ว่าปู่ตาแฮก แม่นอีหลี เข้าสามงวดติดๆ เนาะ ค่ะ สามงวดติดๆ นี่เป็นรอบที่สี่นี่ งวดที่สี่ก็สิเข้าหรือสิหลุดก็ ธูป เอา แถม ก็รอลุ้น ธูปมา ไปนำกัน บังเอิญมาตรงกันเป็นตัวเดียวกันเลยนี่ เออ เป็นตัวเดียวกันกับ กับของ ที่ผ่านมาเนาะ ที่ออก 09 ที่ออก 09 เมื่อคืนเนาะ ครับผม บัดนี้มาจุดมื้อนี้ก็ได้ 80 บัดนี้ 809 809 เป็นเลขตัวเดียวกัน เป็นเลขตัวเดียวกัน ทั้งสามตัวเลย ครับ ว่าเบิ่งแล้ว โอ้ พี่น้องมักก็ตาม บ่มักก็เลื่อนผ่านไปเนาะ เอา เดี๋ยวให้พ่อเดือนเท้าความเก่าความหลังตั้งแต่งวดแรก พี่น้องอาจจะเข้ามาใหม่ว่าไปมาจังได๋ จังได๋มาขออยู่นี่ เราถึงได้แม่นถึงสามงวดติด ให้พ่อเดือนเว้าสู่เอฟซีฟังแหน่ แต่เริ่มแรกเนาะ เริ่มแรกนั่นก็คือจะมาเฮ็ดนาอยู่นี่ล่ะ ก็เลยเจ้าของนาเพิ่นบอกว่าคันผู้ใดมาเฮ็ดนาอยู่นี่นี่ ห้ามไปตัดไม้หรือว่าไปปั้นน้ำปั้นหยังบ่อนใดบ่อนหนึ่ง น้ำมันไหลอยู่ไสก็คือปล่อยมันไหลมาคือเก่ามันน่ะนะ เพิ่นบ่ให้ บ่ต้องไปเฮ็ด มาปิดมากั้นน่ะนะ บ่ให้มาเฮ็ดหยังเลย ครับ เพราะว่าคนตาแฮกเพิ่นนี่ เคยปรากฏให้เห็นแบบเป็นโตคนก็มี เห็นเป็นงัวเป็นควายก็มีจังซี้นะ แต่เฮี้ยนอีหลีอยู่ตรงนี้ แสดงว่า จนเจ้าของนาเพิ่นบ่กล้าเฮ็ดหยังเลยนะ ครับ เออ มื้อนี้เพิ่นก็ว่าเพิ่นย้ายจากโพนนั่นมาไว้นี่ ครับ ก่อนสิได้ย้ายนี่ก็เจ้าของนาเพิ่นล่ะบ่สบายเนาะ เพิ่นปู่ตาแฮกนี่ล่ะไป อันนี้เพิ่น จักเพิ่นมาเฮ็ดผิดหยังดอก ครับ ต้องได้ไปเบิ่งหมอเบิ่งยาม ก็เลยเพิ่นว่าผีตาแฮกอยู่นาล่ะ มาจับมาซูนเพิ่นว่า ก็เลยได้ไปเบิ่งหมอเบิ่งยาม ก็เลยเห็นแล้วก็เลยได้ตกได้แต่งให้ได้ย้าย เพิ่นมาอยู่นี่ จนได้เซาเท่าซุมื้อนี่ ครับ ก็ถือว่าเฮี้ยนแฮงอยู่ ก็เลยบัดนี้เจ้าของนาเพิ่นว่าลองไปขอโชคเบิ่ง เพิ่นว่าได้ เพิ่นว่า ในโพนตาแฮกน่ะ เพิ่นว่าอยู่นา เพิ่น บอกเลย เออ เพิ่นบอก แสดงว่าเจ้าของที่นาเดิมนี่ เพิ่นจะ ปู่ตาแฮกนี่จะให้โชคเพิ่นมาหลายงวดแล้วล่ะ มาหลายแล้ว ตั้งแต่เฮาบ่ฮู้ซื่อๆ ตั้งแต่อดีตเนาะ ตั้งแต่พุ้นนั่นล่ะ ตั้งแต่ ครับ สมัย ถึงเราได้บอกให้ไปขอ เออ ให้มาขอ แสดงว่าลองเบิ่ง ปู่ตาแฮกนี่แม่นอีหลี ก็เลยมากับมาหน้าสองคนกับตายาย ก็เลยลองขอเบิ่ง ก็มันก็ของงวดแรกก็เข้าเลยนะ ก็มัน งวดแรกพ่อเดือนจุดธูปได้ตัวใด 94 94 ออก 94 ตรงๆ เลย 794 เลขสามตัวแหม โอ้ มันก็เลย มันก็ออก 94 พอดีตรงๆ มื้อนั้นน่ะ ครับ เลยมารอบสองอีก ก็เข้า รอบสามก็เข้าเมื่อคืนนี่ รอบที่สองนี่พ่อเดือนมาขอได้ 91 กับ 61 เนาะ 91 61 ไปทั้งไทยทั้งลาวเลย ถืกเขาทั้งไทยทั้งลาวเนาะ ก็ถือว่า โอ้ ปู่นี่เพิ่นมีความเมตตาอีหลีแหละ ซอยเหลือพี่น้อง ครับผม FC ลูกเต้าเหล่าหลาน แล้วงวดที่สามคือเป็นมื้อคืนที่ผ่านมา มื้อคืนที่ผ่านมา ของวันศุกร์ ก็ได้ 09 ตรงๆ อีก 09 เนาะ ก็ถือ ว่าจะใช้แม่นส่ำใดเนาะพี่เด้อ ผม พ่อเดือน ก็ว่าเชื่ออยู่ดอกว่าปู่นี่เพิ่น แล้วก็งวด เอายกขึ้นให้พ่อเดือนสรุป นี่ก็คืองวดที่สี่แล้วนี่เนาะ ก็คือรอบที่สี่ วันจันทร์ อ๋อ เดี๋ยวให้เว้าความฝันอีกรอบหนึ่งเนาะ เป็นเลขความฝัน เดี๋ยวก็ฝันเมื่อคืนนี่ ฝันว่าได้มานี่ล่ะ ครับ ว่าเอาผลไม้เอาหยังมาเลี้ยงเพิ่นนะ แต่ผลไม้บัดเห็นแต่บักส้มเขียวหวานได้ ส้มเขียวหวาน กับวันนี้ว่าสิแต่งเนาะ วางไว้แล้วล่ะ ว่าสิเลี้ยงเพิ่น พอดีมันมีธูปมงคลนี่ เสียบอยู่ในหน่วยบัก เกี้ยง เออ ส้มเกี้ยง ส้มเขียวหวาน เห็นเลขบ่ เออ บ่ทันได้จุด บ่ คือเสียบไว้ อ๋อ ก็เลย ธูปไปซื้อ เออ ธูปอยู่ในนั้น ตอนนี้ก็เลยถอดออกมาไว้ ว่าสิจุดขอนั่นล่ะ ธูปตัวนั้นน่ะ ก็เลยว่าจังใดก็สิมาขอมื้อนี้นะ คิดว่าจังใดก็สิมาอยู่แล้ว ก็ไปเข้าความฝัน แล้วก็ฝันว่าเจ้าของนาเพิ่นมาเมื่อคืนนี่ เพิ่นมานี่ล่ะ มาทั้งลูกทั้งหลานเพิ่นเด้ ครับ มาหลายคนอยู่ ลูกหลานเพิ่น โอ้ ว่ามาถางมาหยังแถวนี้ล่ะ มาบริวาร เออ เพิ่นมาแล้วเพิ่นถางทำความสะอาดให้นะ ถางต้นไม้ต้นหยังจนได้คนซอยเพิ่นหมดละ พวกคนใส่รถซุกเนาะ ก็เลยว่า โอ้ บ่ดีละ มื้อนี้ก็เลยมา ก็เลยถางให้เพิ่น ทำความสะอาดให้เพิ่นนี่ ผู้ตาแหกเพิ่นได้ดีอกดีใจ ก็ถือว่าฝันเป็นจริงแล้ว ฝันเป็นจริง เบื้องต้น เบื้องต้นก็คิดว่าเป็นจริงแล้ว ครับ จังใด๋ปู่ วันนี้แนวทางโชคลาภนี่ก็อาจจะเป็นจริงอยู่ เด้อ จังใด๋ก็เข้าสามตัวตรงๆ เด้อ ลูกหลานหรือ FC พี่น้อง เพิ่นได้โชคได้ลาภ สิได้ซอย เฮือนเฮ็ดซานให้อยู่ใหม่เนาะ ศาลใหม่อะ ศาลใหม่ ให้ได้อยู่ได้เซา เล็กๆ น้อยๆ สิบ่ถืกแดดถืกฝน อยู่ได้เซาพอได้ หลบฝนเนาะ หลบฝนหลบแดดไป ครับ ปู่ก็ให้เข้าคือเก่าเด้อปู่เอ้ย ตรงๆ คือเก่าเด้อ ปังๆ คือเก่า อย่า ครับ ต้มอย่าตั๋ว ขออีกบ่หลายดอก อีกสี่งวด สี่งวด เออ เอา เข้ามาสาม เดือนเนาะ สรุปสุดท้าย ขอให้พร FC นะครับผม ครับ ก็นี่ล่ะ ก็คือตัวเลขเนาะ ก็พี่น้อง FC ก็คงสิเห็นแล้วล่ะ สุดท้ายนี่ก็ขอขอบคุณเนาะ FC ทุกท่านทุกคน ที่เข้ารับชมของทางช่องที่นี่ที่ชาวบ้าน หรือว่าแสงทองพารวย ผู้ที่ให้กำลังใจมาโดยตลอด มื้อนี้ก็ได้มาตามแนวทางโชคลาภให้ FC ให้พี่น้อง ครับ กับผม ศาลปู่ตาแหก ที่ว่าเข้ามาแล้วสามงวด สามงวดติดๆ เนาะ ครับผม ก็รอลุ้นเบิ่งงวดที่สี่นี่สิเป็นจั่งใด บางเทื่อบางทีปู่อาจจะมีความเมตตาซอยลูกซอยหลาน ซอยพี่น้อง FC และเป็นเรื่องที่หนึ่ง อย่างหนึ่งคือเป็นเรื่องบังเอิญ คือเป็นจั่งใด๋แน่พ่อเดือน บังเอิญ บังเอิญมันก็คือ ธูป ธูปนี่ ตามปกติ เลขธูปทั้งสอง มันสิบ่ได้มา โอ้ย เป็นตัวเก่าเนาะ หายาก แม่น มื้อนั้นก็ได้ตัวนี้เอง แต่เพียงแต่สลับตำแหน่งมันซื่อๆ โอ้ เป็นไปได้จั่งใด๋พี่น้อง แค่ตำแหน่งสลับเนาะ ผมก็ถือว่าเป็นปาฏิหาริย์อยู่ ครับผม ก็ถือว่าเป็นปาฏิหาริย์เนาะ ปาฏิหาริย์อยู่เด้ เป็นเรื่องบังเอิญล่ะ เป็นเรื่องบังเอิญอยู่ เพราะว่ามื้อนั้นก็ได้ 098 ครับ มามื้อนี้บัด 809 อันนี้ อ๋อ แต่ว่าสิจั่งใดก็ งามแฮง งามแฮงครับพี่น้อง ครับ พี่น้อง FC เบิ่งแล้วก็ใช้ดุลพินิจซอยกันเด้อ ผิดหรือถูกก็อย่าว่ากันเนาะ ครับ ผมเองก็บ่สามารถสิฮู้ได้ดอก ผมก็อาศัยบารมีสิ่งศักดิ์สิทธิ์เพิ่น ปู่ตาแหกอยู่ตรงนี้ เพิ่นอาจจะมีความเมตตาสงสาร ครับผม ตลอดหลาน หรือว่า FC พี่น้องเนาะ ที่อยู่ต่างอำเภอต่างจังหวัด ก็เบิ่งแล้วก็รับชมก็ เฮาก็ใช้ดุลพินิจ หรือว่าใช้วิจารณญาณเนาะ ในการเบิ่ง ครับผม เฮาก็เฮ็ดเป็นเพียงแนวทาง แนวทาง เฮาก็บ่ฮู้ว่าเลขสิออกตัวใดเนาะ เฮาก็บ่ฮู้ว่าสิออกตัวใด แต่เฮาอยากให้มันเข้าทุกงวดทุกรอบแล้วเนาะ ที่มันเป็นไปได้ก็เข้ามาแล้วสามงวดติดๆ ก็ถือว่า ถือว่ามีปู่ตาแหกเพิ่นเมตตาและสงสาร เออ ปู่ตาแหกเพิ่นสิให้ครบเจ็ดงวด ครับ ก็บ่แน่เนาะ ครับ เพราะว่าผมก็ขอไว้เจ็ดงวดแล้วก็ขอให้สุดท้ายเนาะ ก็ขอบารมีสิ่งศักดิ์สิทธิ์หรือว่าปู่ตาแหกอยู่ตรงนี้เด้อ คุณบิดามารดาปู่ย่าตายาย สิ่งศักดิ์สิทธิ์เจ้าที่เจ้าทาง เจ้าไฮ่เจ้านาก็ดี จงดลบันดาล หรือว่าโชคลาภให้พี่น้อง FC ที่อยู่ต่างอำเภอต่างจังหวัด ผู้ที่เขารับชม ก็ขอให้โชคหมาน ปังๆ เฮงๆ รวยๆ เนาะ ครับ ขอให้เปิด สาธุ การเงินการงาน ขอให้ดวงเฮงทุกท่านทุกคน สาธุ สาธุค่ะ สาธุ โทรศัพท์มาถ่ายกันละมื้อนี้ บัดหาบ่เห็น ใช่บ่ เอาขึ้น